สบายดีทุกคน สวัสดีครับพี่ๆ ฝั่งไทยและก็ฝั่งลาวเด้อครับ สำหรับคลิปเรื่องราวในมื้อนี้เนาะ บ่าวเพชรก็ได้รับชมรับฟังเรื่องราวของคนคนหนึ่งเนาะ ที่ว่าได้ผ่านประสบการณ์หลอนๆ มาของคนสมัยก่อนว่าซั่นซะเนาะ เกี่ยวกับเรื่องความฮัก เรื่องคำสัญญาสาบานที่เกี่ยวข้องกันเนาะ ของคนสมัยก่อนที่เขาซื่อสัตย์ หรือว่าเขาให้คำสัจจะต่อกันนี่ก็คือ รักษาคำมั่นสัญญาว่าซั่นซะ ในหมู่บ้านแห่งหนึ่งเนาะ ซึ่งว่าของคนสมัยแต่กี้แต่ก่อนนี่ สิมีคู่บ่าวสาวคู่หนึ่ง ที่ว่ามักฮักกัน อยากแต่งงาน อยากกินดองนำกันเนาะ แต่ว่าในช่วงนั้นมันก็คือช่วงเกิดศึกเกิดเสือ ประเทศชาติยังบ่สงบเนาะ ก็เฮ็ดให้ทางภาครัฐ ทางอิหยังต่างๆ นี่ เขาก็มาคัดเลือกผู้ชายที่ว่าในหมู่บ้านนั่นเนาะ ผู้ใดมีผู้ชาย มีลูกชาย บ่ว่าสิเป็นจักคนเนาะ อายุ 18 ปีขึ้นไปนี่ ก็ต้องได้ไปเป็นทหารรับใช้ชาติ ด้วยความจำเป็นจำใจเนาะ บ่ว่าผู้ใดมีลูกชายจักคนก็ต้องเอาไปให้เบิดในตอนนั้น บ่เว้นนำคู่บ่าวสาวคู่นี้เนาะ ที่ว่าหมั้นหมายกันไว้ เพื่อว่าสิกินดองในอีกบ่กี่เดือนข้างหน้า ก็เฮ็ดให้ได้พลัดพรากจากกัน เพื่อสิไปรับใช้ชาติด้วยความจำเป็นเนาะ เพราะว่าในยุคก่อนนี่ คันได้ออกจากบ้านไปแล้วนี่ ก็คือบ่ฮู้ข่าวฮู้คาว นอกเสียจากแบบว่า คนสิมาส่งข่าว ส่งข่าวว่า ลูกเจ้าไปนี่ มีอุบัติเหตุเกิดขึ้นจั่งซั้นจั่งซี้ หรือว่าได้เป็นนั่นได้เป็นนี่เนาะ จั่งสิฮู้ข่าวฮู้คาว ก็สิมีคนมาบอก เพราะว่าในยุคก่อนนี่มันบ่มีโทรศัพท์ แล้วพอแต่สิได้ออกไปคือจั่งมื้ออื่นมื้อนี้เนาะ ตกตอนแลงมามื้อนี้ คู่บ่าวสาวผู้นี้ก็ได้มาบอกลากัน หรือว่ามาให้คำมั่นสัญญา ก็เลยสาบานต่อกันว่า ถึงแนวใดก็ตามในชีวิตนี้เนาะ บ่ว่าข้อยหรือเจ้าก็ซ่าง ห้ามเอาคนอื่น หรือว่าห้ามมีคนอื่นเนาะ นอกเสียจากว่าเฮาสองคนนั่นนะ ได้กลับมาเอากัน หรือว่าได้อยู่นำกัน บ่ว่าข้อยสิไปเป็นทหาร ไปถูกยิงตาย หรือว่าไปเป็นหยังเสียชีวิตก็ซ่าง ข้อยก็สิกลับมาหาเจ้า เจ้าอยู่นี่เจ้าก็ต้องท่าข้อย หรือว่าเจ้าตายไปแล้วเจ้าก็ต้องท่าข้อย บ่ว่าสิเกิดหยังขึ้นก็ซ่างเนาะ ให้คำสัญญาสาบานกัน เพราะว่ามื้ออื่นเช้านี่ ก็สิมีรถพวกทหารอิหยังต่างๆ เนาะ มารับเอาไปฝึกอบรมต่างๆ เพื่อสิไปสู้รบเนาะ ก็ได้รักษาคำมั่นสัญญากันเนาะ แล้วผู้ชายคนนี้ก็ได้ออกต่าวจากบ้าน จากหมู่บ้านแห่งนี้ ไปเป็นทหารเนาะ ได้อวยหน้ากลับเข้าค่ายว่าซั่นซะ ก็บ่ได้ข่าวได้คาวเลยเนาะ จนว่าหึงหลายฟ้าหลายปี ก็ยังบ่ได้ข่าวได้คาวของนายทหารผู้นี้เนาะ ทางผู้สาวนี่ก็คองท่าคองแล้วคองเล่า ก็บ่เห็นข่าวเห็นคาว จนว่าหึงเนาะ ผ่านไปประมาณ 5 ปีพี่น้อง ก็บ่ได้ข่าวได้คาว ย้อนว่าอ้ายทหารผู้นี้ไปแล้ว เขาไปเป็นทหาร แต่ว่ายังบ่ทันเสียชีวิตอยู่ ไปเป็นทหาร แต่ว่าสิกลับมาบ้านนี่กลับมาบ่ได้เนาะ ย้อนว่ามีข้าศึกอิหยังนี่ ลักในทางแหน่ ปล้นจี้ในแถบ ในระหว่างทาง ก็เฮ็ดให้กลับมาบ่ได้เนาะ ก็จนว่าสิให้บ้านเมืองสงบสุขอีหลีเนาะ จั่งสิกลับมา มาหาลูกหาเมีย โอ้ย มาหาผู้สาว มาหาครอบหาครัว แต่บ่ฮู้ว่าผู้สาวที่ท่าอยู่ทางบ้านนี่ กำลังสิเอาผัวเนาะ ก็คือผู้สาวอยู่บ้านนี่ ลาวก็ท่าแล้วท่าอีก ก็บ่เห็นมาจักเทื่อ ข่าวเสียชีวิตก็คือบ่ทันมี ก็คือบ่ทันมีคนมาบอกว่าเสียชีวิตจั่งซั้นจั่งซี้เนาะ ไปเป็นทหาร แล้วของคนสมัยก่อนเขาก็สิแบบว่า พ่อแม่ของผู้สาวนี่ สิมักให้ลูกเจ้าของนี่ เอากับคนมีเงิน หรือว่าเอากับเฒ่าแก่นั่นเฒ่าแก่นี่เนาะ ที่มีสวนหลาย ที่มีที่ไร่ที่นาหลาย ถึงว่าคนคนนั้นนั่นสิมีลูกมีเมียหลายคนก็ซ่างเนาะ แต่ว่าอยากให้ลูกสาวเจ้าของนี่ไปอยู่นำเขา มีเงินมีคำว่าซั่นซะ แล้วผู้ชายผู้นั้นเนาะ ลาวก็แบบว่า เฮ็ดสวนหลาย เฮ็ดปลูกฝิ่นปลูกหยังเนาะ ปลูกผักปลูกหญ้าหลาย ก็ได้มาขอเอาลูกสาวเฮือนหลังนี้ แต่ว่าลูกสาวเฮือนหลังนี้นี่ ยืนยันจั่งใดก็บ่เอา เพราะว่าได้ให้คำมั่นสัญญากับผู้ชายคนนั้นแล้ว ผู้ที่ไปเป็นทหารนั่นสิให้ท่าให้รอเนาะ บ่ว่าสิเป็นจั่งใดก็ซ่าง สิบ่เอา แต่ว่าขัดขืนพ่อแม่นี่บ่ได้ จั่งใดก็ต้องได้เอาเนาะ สิเป็นจั่งใดเจ้าก็ต้องได้แต่งกับผู้ชายคนนี้ที่พ่อแม่เจ้าเลือกให้ ผู้หญิงคนนี้ก็เบิดทางสิเลือกเนาะ ก็ได้จำใจต้องเอากับผู้ชายคนนี้ โดยที่คำว่าเจ้าของบ่ฮักก็ซ่างเนาะ เอาไปเพื่อตามใจของพ่อแม่ ก็ได้อยู่กินกันไปเนาะ แต่ว่าผู้หญิงคนนี้ก็บ่มีความสุข เหมือนกับแบบว่าอยู่แต่โต แต่หัวใจน่ะอยู่นำผู้ชายผู้นั้น อยู่นำทหารผู้นั้นเนาะ โดยบ่ฮู้ว่าเป็นตายร้ายดีจั่งใดนี่ ผู้ชายผู้นั้นก็ยังบ่ทันได้ฮู้ข่าวว่าผู้สาวเจ้าของอยู่ทางบ้านนี่ ได้เอาผัวแล้ว และแต่งงานกับคนอื่นแล้ว ก็จนอยู่มาปีกว่า 2 ปีเนาะ ผู้หญิงผู้นี้ก็อยู่แบบบ่มีความสุข แบบว่าหน้าตาเหงาหงอยเศร้าเนาะ ทางผู้ผัวที่ว่ามาแต่งงานเอานี่ ผู้ที่ว่ามีเงินนี่เนาะ เห็นเมียเจ้าของนี่บ่มีความสุข บ่มีความทุกข์ มีแต่ความทุกข์ เฮ็ดจั่งใดเนาะ อยู่ได้แต่โต อยู่ได้แต่นี่เนาะ แล้วก็บ่จักสิเฮ็ดจั่งใด ก็จนว่าตกมามื้อหนึ่ง ผู้เป็นเมียที่ว่าแต่งงานมาอยู่นำเจ้าของนี่ บ่มีความสุข เพิ่นหั้นได้ไปกินยาเนาะ เพื่อปิดชีวิตเจ้าของ ย้อนว่าความทุกข์มันรุมเร้าหลาย แล้วก็อีกอย่างหนึ่งก็อยู่แต่โตคือว่าแหละ หัวใจอยู่นำผู้ผู้นั้นเนาะ ก็เลยตายจากโลกนี้ไปเนาะ เขาก็ได้เฮ็ดพิธีกรรมต่างๆ ก็เลยเอาโลงศพเอาหยังมาใส่ สูตรตามพิธีต่างๆ เนาะ แต่พอฮอดมื้อสิเอาออกไปป่าไปเผาไปฝังคือจั่งซี้เนาะ แต่กลับชาวบ้านนี่ยกโลงยกจั่งใดก็บ่ขึ้น ย้อนมันหนัก มันติดกับเฮือนนะ ยกจั่งใดก็บ่ขึ้น เอาคนมาดึงมายก เอาหยังมาลากก็บ่ไป โลงนี่ติดกับพื้นเฮือนเนี่ย ป๊าด ชาวบ้านเขาว่าคือแปลกแท้ เป็นหยังเพิ่นคือบ่ยอมไปเผา ไปอยู่ป่าบ่ หรือจั่งใด คือสิเป็นผีเฝ้าเฮือนเฝ้าซานบ่ หรือจั่งใด ย้อนว่าคำสัญญาสาบานที่สาบานไว้กับผู้ชายผู้นั้นเนาะ บอกว่าเป็นจั่งใดก็สิท่าเจ้าอยู่นี่ สิว่าเป็นตายร้ายดีจั่งใดก็สิท่าเจ้าเนาะ โอ้ เฮ็ดจั่งใดล่ะบัดนี้ เอาไปเผาบ่อนอื่นก็บ่ได้ เขาก็เลยขุดหลุมฝังอยู่ใต้กะลางเฮือน เฮือนผู้สาวที่ว่า ที่เพิ่นตายหั้นน่ะ แล้วก็ฝังอยู่หั้นน่ะ แต่ครอบครัวเขาก็บ่อยู่แล้วบัดนี้ ได้เอาผีมาฝังอยู่เฮือนเนาะ ครอบครัวผู้ชายผู้เป็นผัวนั่นเขาก็ย้ายหนีเบิดน่ะ หมายความว่าเป็นเฮือนฮ้าง เป็นเฮือนใกล้สิฮ้างแหละ ก่อนมันสิฮ้างนี่ มันก็มีเหตุการณ์สุดเหี้ยนสุดหลอนพี่น้อง ชาวบ้านเขาก็ผ่านไปผ่านมากลางคืนกลางค่ำแม่นบ่ ก็เห็นนั่งอยู่เฮือนนี่ นั่งไห้นั่งหัวอยู่ผู้เดียว เหมือนกับนั่งคอยท่าผู้ชายคนนั้นที่ไปเป็นทหารนั่นให้กลับมาเฮือน ให้กลับมาหาเพิ่นนะ เพราะว่าเพิ่นก็อยู่ท่า ย้อนความว่าสาบานให้คำสัญญากันไว้ ว่าสิบ่ไปไส สิท่าสิหยังกัน จนหมู่บ้านนี่เขาก็อยู่กันบ่ได้ ผู้ใดเขาก็เห็นพบเห็น บ่ว่าสิเป็นกลางเว็นหรือกลางคืน ความเฮี้ยนเนาะ ก็เห็นมาหลอกมาหลอนเขา จนให้ชาวบ้านนี่เลยปรึกษากัน เลยย้ายหมู่บ้านนี้หนี เพื่อว่าปล่อยหมู่บ้านนี้ร้าง เป็นหมู่บ้านของผีไปเลยว่าซั่นซะ เขาก็ย้ายหนีไปข้ามไปอีกแม่น้ำพุ้น ข้ามห้วยข้ามฮ่องไปอีกหมู่บ้านหนึ่ง ก็จนผ่านเวลาผ่านไป 3 ปีเนาะ ก็พอดีผู้ชายคนนั้นที่ว่าไปเป็นทหารนี่ กลับมาจากทหาร เพื่อว่าสิมาคิดฮอดผู้สาวผู้นี้ล่ะ แนวปลดประจำการแล้วว่าซั่นซะ กลับมายามบ้านยามช่อง พอแต่เดินทางกลับมาฮอดหมู่บ้าน ที่ว่าเจ้าของเคยอยู่ ที่ว่าผู้สาวที่ว่าท่าอยู่นี่ หมู่บ้านนี้กลายเป็นหมู่บ้านฮ้างเบิด บ่มีคนอยู่แม้แต่คนเดียว แต่ว่ามีเฮือนหลังหนึ่งหั้นอยู่ยังสะอาดยังสะอ้าน เฮือนแบบสมบูรณ์เลย ซึ่งว่าเฮือนหลังนั้นเป็นเฮือนผู้สาวเพิ่น ที่ว่าเคยฮักเคยมักกันนี่ เพิ่นยังจำได้ดี ยังบ่เคยลืมคำมั่นสัญญา เพิ่นก็มุ่งหน้าตรงไปเฮือนหลังนั้นเด้ ก็เห็นผู้สาวนั้นนั่งถ่า โอ้ ดีใจพ้อหน้าพ้อตากัน แต่บ่ฮู้ว่าผู้สาวที่เพิ่นเห็นนั่น ได้ตายไปแล้ว และเป็นผีนี่ แปลงร่างเป็นคนมานั่งถ่าเพิ่น มาถ่าเพิ่นเนาะ ก็เลยมาพ้อมาคุยมาพูดคุยกัน ได้อยู่นำกันพี่น้อง อยู่นำกันคล้ายๆแบบ เรื่องราวนี่คล้ายๆแบบตำนานแม่นาคพระโขนงเลยพี่น้อง ของฝั่งไทย แต่ว่าอาจสิแตกต่างกันหน่อยหนึ่ง อยู่นำกันแบบจนหลายเดือนพู้นแหละ เกือบฮอดปีพู้นเนาะ ชาวบ้านเขาก็ได้ข่าวว่า ทหารผู้นี้นี่ปลดประจำการมาแล้ว เป็นหยังคือบ่มายามพ่อยามแม่ ที่ว่าย้ายหมู่บ้านไปอีกหมู่บ้านหนึ่ง เป็นหยังคือบ่มาเฮือนมาซานนะ ประมาณนี้ คือว่าเพิ่นบ่ฮู้บ่ เขาก็ได้ข่าวว่าเพิ่นมาอยู่นำผู้สาว อยู่นำเมียเพิ่น นำลูกนำเมียเพิ่นนี่ล่ะ ที่ว่าเคยมักฮักกันนี่ ป๊าด เขาก็ซ่ากันว่ามาอยู่นำผีนำสางอีกแล้วบ่ แสดงว่าเพิ่นบ่ฮู้บ่ว่าผู้หญิงผู้นี้ได้ตายไปแล้ว และกลายเป็นผี ได้หลอกชาวบ้านจนเขาอยู่บ่ได้ ชาวบ้านเขาก็หาโอกาสเนาะ ที่เพิ่นไปเฮ็ดไร่ไถนาว่าซั่นซะ ไปหาปูหาปลาแคมห้วย ชาวบ้านก็อยู่ฝั่งนั้น เขามาพ้อเพิ่นพอดี เขาก็เลยบอกเพิ่นว่า โอ้ย บักหล้าเอ้ย เจ้ามาอยู่จั่งซี้ เจ้าบ่ฮู้บ่ว่าลูกเมียเจ้าหั้นเป็นผีแล้ว ว่าซั่น ผู้สาวเจ้า ผู้เจ้ามาอยู่นำเป็นเมียน่ะ เป็นผีแล้ว ตายไปแล้ว ป๊าด บัดนี้เพิ่นได้ยินแล้วเพิ่นก็เชื่อ ย้อนว่าเหตุการณ์แปลกๆ มันก็เกิดขึ้นกับเพิ่นหลายเทื่อเนาะ เพิ่นก็ได้เฮ็ดให้เพิ่นนี่เชื่อไว ย้อนว่าเป็นหยังผู้สาวนี่คือมาอยู่หมู่บ้านนี่ผู้เดียว เพิ่นก็เลยถามผู้สาวตอนนั้นเนาะ ว่ามันมีเหตุการณ์ เหตุเกิดศึกเกิดเสือเนาะ เฮ็ดให้ชาวบ้านนี่เขาย้ายหนี เหลือแต่เพิ่นผู้เดียว เฮ็ดให้ผัวนี่แปลกใจเนาะ ว่าเป็นคืออยู่ผู้เดียวได้ แต่ว่าอีกอย่างหนึ่งก็ย้อนฮักย้อนหยังนี่แหละเนาะ เลยอยู่นำกัน แต่พอได้ยินชาวบ้านเขาบอกให้ฟังจั่งซั้นเนี่ย เพิ่นหั้นหนีเลยในมื้อนั้นเลย แบบไปหากินหาอยากก็หนีไปเลย พอแต่หนีไปจั่งซั้นแล้ว ผีผู้เป็นเมียเขาก็ตาม เขาก็นำเพิ่นไปฮอดหมู่บ้านอื่นพุ้นน่ะ สินำผัวกลับมาคืนนะ บัดนี้มันอยู่บ่ได้เด้ ไปอยู่หมู่บ้านอื่นเนาะ ยังเป็นชื่อเสียงเก่าๆ ยังเป็นชื่อเก่า ผู้สาวเป็นผีนี่ก็ตามถืกตลอด ก็เลยเฮ็ดให้ไปปรึกษาอาจารย์ หรือว่าปรึกษาหมอผีนี่ มาเปลี่ยนชื่อเปลี่ยนเสียงให้ใหม่เนาะ แล้วไปตัดกรรมตัดเวรจากแต่ก่อนนี่ ให้เป็นคนใหม่ว่าซั่นซะ แล้วเอาหมอผีดังๆ นี่ หมอผีเก่งๆ นี่ มาสะกดวิญญาณไว้ อยู่ที่เฮือนหลังที่ว่าผู้เป็นเมียที่ถ่านี่ แล้วมาถอนคำสาบานต่างๆ เนาะ เพื่อว่าให้ชีวิตของผู้ชายนี่ไปจากผู้หญิงแล้ว ให้ผู้หญิงนี่ตามหาบ่พ้อจักเทื่อเนาะ เปลี่ยนชื่อเปลี่ยนเสียงกัน จนว่าเปลี่ยนแล้วก็ยังคือเก่า ยังฝันเห็นบัดนี้ ผู้ชายคนนั้นน่ะ ยังฝันเห็นเมียตลอดว่าเมียมาตามจั่งซั้นจั่งซี้ แต่ว่าบ่ได้เห็นเป็นโตคือเก่าแล้ว ก็เลยเฮ็ดให้ตัดสินใจว่า โอ้ย สิอยู่ในนี่บ่ได้แล้ว ต้องไปบวชว่าซั่น ก็จนว่าได้ไปบวช จั่งเหตุการณ์นี่ก็จั่งว่าดีขึ้นเรื่อยๆ เนาะ จั่งว่าบ่มีความฝัน บ่มีหยังเกิดขึ้นแน่ สำหรับเรื่องราวนี้ก็อยากให้พี่น้องนี่โปรดใช้วิจารณญาณในการรับชมรับฟังเนาะ ว่ามันสามารถเกิดขึ้นได้บ่ หรือว่ามันแม่นแท้มีจริงบ่ เรื่องราวของคนสมัยแต่กี้แต่ก่อนเนาะ สำหรับคลิปนี้ครับ อยากให้พี่ๆ เพื่อนๆ ในคอมเมนต์บอกบ่าวเพชรเด้อ ว่าฟังคลิปนี้แล้วเป็นคิดเห็นแนวใดเนาะ หรือว่าอยากให้บ่าวเพชรนี่มาเล่าเรื่องลี้ลับแบบใดเนาะ เกี่ยวกับฝั่งประเทศลาวเฮา เรื่องพญานาคบ่ เรื่องผีกองกอยบ่ สามารถคอมเมนต์บอกบ่าวเพชรได้เด้อ สำหรับคลิปนี้ขอลาไปก่อนพี่น้อง